한 번 했어요 단발 원래 단발로 태어났던 사람 같아요 언니 근데 왜 여기가 언제 했었나봐 단발을 다로니나 뭐야 되게 가루하고 있나 초코성기 같아요 초코성기 초코성기 너 머리 맞추는 거란 말이야 먹고 싶어 진한 거야 한 번 호동이 난 거야 지금 치킨을 삼고 내려왔어 팬분들의 반응이 어떨지 너무 좋네요 나같이 거야 초코성기 아 이거 좋아하는 멤버들이 안 돼 언니 꺼어주세요 다 모여봐요 꺼어주세요 이럴 때 아니면 오빠 다 졌어요